그저께도 눈이 어제까지 걸쳐서 눈이 좀 많이 와서 내 장작 터가 다 눈에 덮여 있어요. 특별히 겨울에 바깥일 할 건 없고 거의 유일하게 장작 자르고 쪼개고 이러는 거 하는데 얼마 전에 다 치우고 했는데 또 이렇게 많이 눈이 쌓여서 좀 치우려고. 눈을 좀 치우고 해야지, 안 그러면 이제 안전사고가 날 가능성이 있어서 미끄러우니까. 한 번 이상이 생기면은 선벌레는 너무 고생이 심하거든. 그냥 춥지. 이게 또 전부 쇳덩어리인데다가 자동차 같은 경우는 정 안 되면은 메카가 와서 실험할 수도 있고 매달고 갈 수도 있고 되는데 이 포근에 그게 안 돼요. 이상이 생기는 어떤 데서 어떤 이상이 생기는 금방 캐치하게 되고 한 번씩 해본 거니까 쉽단 말이지. 그래서 이 통나무 끌개가 없으면 이런 통나무 같은 거 이쪽으로 옮기려고 그러면 상당히 어려워요. 이건 너무 좋다고 이렇게. 힘없이 딸려오거든.
자, 요 정도 해놓고 디리리리 오전에 요것만 해놓고 잠깐 마을에 뭐 볼 일 있어서 갔다 오고 나도 처음에는 힘센 유압만 찾았는데 그럴 필요가 없어. 약하더라도 이걸 어떻게 쓰느냐에 딸렸지. 예를 들어서 내가 이거를 몇 톤이나 되는지 최대 압력이 걸렸을 때 지금 150바로 해놨거든. 얘가 이 피스톤은 70에서 140바까지 쓰도록 돼 있어요. 근데 이제 150으로 해놨으니까 뭐 이 피스톤이 터지거나 그럴 정도는 아니겠지. 테스트 압력이라는 게 별도로 있었을 테니까. 그런데
내가 이 몇 톤인지, 다시 말해서 150바가 걸렸을 때 얘가 몇 톤이 나오는지는 계산하면 돼요. 그건 어떻게 계산하냐면은 이 시린더의 내경을 어림짐작으로 잴 수밖에 없어요. 시린더의 내경을 재서 그거가 이제 이렇게 원이잖아, 원. 그러면 이 면적을 계산해서 지름을 계산하고 이 면적을 계산해. 면적을 계산한 다음에 거기다가 150을 곱해. 그럼 톤수가 나오는 거예요. 그렇게 한번 전에 계산도 잊어버렸어. 계산 한번 해볼 건데, 이거 그래 봐야 내가 보기에 이거 뭐, 한 4톤이나 될래나? 그래도 뭐 이런 나무 다 쪼개거든. 나도 처음엔 그 몰라가지고, 요령이나 기술, 노하우를 몰라가지고 무조건 센 것만, 생각하고, 이 약해서 안 된다고 처박아뒀단 말이야. 15년을 그냥 안 쓰고 팽개쳐놨었거든. 그런데 손도끼로 자를 때하고 똑같은 요령이라 바깥쪽부터 조금씩 먹어 들어가면 돼요. 그러면 아무리 굵은 것도 쪼개져. 그리고 옹이 같은 거 있으면 옹이 같은 건 빼버려. 아예 쪼개지 말고 그런 건 톱으로 잘게 썰어가지고 사용하면 되고. 굳이 그냥 옹이 쪼갠다고 뭐 힘이 약하니 어쩌니 그럴 필요가 없단 말이야. 옹이가 꽉 베기면 빼기도 어려워요. 그러니까 그런 건 아예 하지 말고 톱으로 더 옹이 부분을 그냥 잘게 쪼개버리면 되거든. 그리고 하다 보면은 어디다 갖다 대면 잘 쪼개질까 하는 것마저도 감으로 와. 자꾸 하다 보면. 이것도 보면 지금 여기 옹이가 있었거든. 그런데 조금 먹어 들어가니까 얘가 그냥 깨져버리는 거야, 이렇게. 깊이 집어넣더라면 안 쪼개지지, 옹이가 물고 있으니까. 이거 옹이가 물고 있잖아. 다 옹이 아니야. 여기서 내가 물리적으로 내가 뭐 이런 거에 전문가는 아닌데 아주 상식적으로 생각해 봐도 그래. 상식적으로 생각해 봐도 이 피스톤의 면적, 이 원의 면적, 피스톤의 원의 면적이 2배만큼 커진다. 다시 말해서 피스톤이 2배만큼 커졌다. 시린더가 2배만큼 커지고 피스톤이 2배만큼 커졌다. 그럼 어떻게 되겠어? 유압모다는 지금 똑같은 거거든. 유압모다에서 1분에 통과하는 유압의 양은 똑같다고. 그럼 어떻게 돼? 속도가 반으로 줄어요. 속도가 반으로. 더 답답한 거야. 힘은 좋지. 그러니까 그런 거를 생각 안 하고 무조건 피스톤을 큰 걸로 하면 좋겠다. 그건 아니에요. 어느 정도 속도가 나와야 사람이 답답하지 않지. 그리고 지금 이게 내가 봐도 굉장히 가는 거야, 이거. 내 유튜브를 보고 어떤 사람이 그렇게 했더라고. 이 피스톤이 굉장히 가는 것 같다. 당연히 가늘어요. 힘이 약해. 근데 내가 다 쪼개잖아. 이런 것까지도. 내가 겨우 들어다 올려놓는 것까지도 다 된다고. 아무 문제 없어요. 어떻게 사용하느냐에 따라 달렸다고. 디리리다리담 디란담
이 집 안 나가잖아요. 뭐 유압도기 딱 달 필요가 없어. 조금 약간 다른 방향에 갖다 대면 돼. 응? 이렇게 나가잖아. 이거 같은 경우는 지금 여기 보면은 이렇게 굵은 게 하나 베개 있다고. 여기 베개 있지. 이 찔기기로 유명한 낙엽성인데, 그럼 이런 데 갖다 댈 필요 없어요. 이 반대, 이거 반대에 약한 쪽 갖다 대고 미는 거야. 그럼 나간다고. 아이고야. 띠띠띠. 지금 이것도 보면은 맨 맨옹이라 이렇게 다 나가잖아. 옹인데도 다 나가잖아. 자.
이게 한 번 이렇게 쪼개져서 먹어 들어가면 그다음부터는 얘가 약해져. 잘 나간다고. 조금만 걸지 뭐. 조금만 걸어서. 여기서 이제 물고 있으니까. 아주 얘가 어머니가 아주 지금까지 쪼갠 것 중에 제일 안 나가네. 와, 이러니 안 나가지. 응? 이러니 안 나가지. 여기가 이러고 있으니 뭐 나가겠어, 이거? 응? 이거 봐. 이렇게 물고 있으니 이게 나가겠냐고. 요좀 이제, 응? 요좀 이제 잘라야지. 자, 이런 뭐 어느 정도 또 장작이 되는 거지. 우와. 우와, 대단하다. 힘이 약하다고 아무 노여워할 필요가 없어. 이거 봐. 그럼 다 나가잖아, 이렇게. 이런 게 있다. 그럼 이렇게 하는 거예요. 되잖아요.
그러고선 항상 이렇게 한번 해가지고 호수 안에 걸려있던 압을 다 빼는 거예요. 자, 이제 저쪽으로 아래로 던지고 님의 그림자 밟으려 하니 왔어. 금방 또 며칠 이렇게 나오네. 몇 년간 사만사운이 없어진 것 같더니 이제 사만사운이 살았는지 우와 아유 못다. 아, 춥고 뭐 눈이 오고 그러다가 또 이렇게 따뜻해져. 이럴 때 또 작업하는 거지. 여기 정리해놓고 이제 마을에 가서 일 좀 보고. 일고 나면 또 마음이 뿌듯해요. 한동안 또 뗄 게 생겼으니까.